আমি সংক্ষিপ্ত দুইটা কথা কইয়া মাইক রাখি দিমু, যেহেতু হুজুর তশরিফ আনছইন। একটা কথা মনো রাখইন যেন, যতগিয়ে অলি আল্লার বিরুদ্ধে মাতিরা, যতগিয়ে নবীর বিরুদ্ধে, নবীর পরিবারর বিরুদ্ধে মাতিরা, লেবাস অইতো পারে মুসলমানর, কিন্তু ইখান স্পষ্ট জানিয়া রাখউক্কা, ইতা ইহুদি নাসারার দালাল ছাড়া আর কিচ্ছু অইতো পারে না। জুরে কও, ঠিক নি না ঠিক নায়? আজকে ওয়াইজ তো বাংলাদেশো মাশাআল্লাহ, আন্তর্জাতিক অঙ্গনর বহুত ওয়াইজ অকল আমরা দেখছি, ইলা কুনু ডিজিটাল বক্তা আমার জীবনে আমি পাইছি না। আর ওয়াজর ভাষা পাস না বেটা তুকাইয়া, আর ভাষা পাইলে না তুকাইয়া। তুই এমন ভাবে ভাষা ব্যবহার করস নবীর শানো, যেটা ভাষা হুনার লগে লগে তোর আউগুইন্তে লগইয়া ঠিক কইন, নিজেও বেঈমান অইলে মানষরেও বেঈমান বানাইস। জুরে কইন, ঠিক নি না ঠিক নায়? নিজেও অইলে গুমরা, আর লগে যতগুরে দি ঠিক পাইলো, হাউগুইন্তরে বানাইলো কিতা? মাতইন না নে, কিতা বানাইছে? আর আমরার কিছু কিছু যুবক অকল আছে, কিচ্ছু বুঝিয়া উঠার আগে খালি ঠিক, ঠিক, ঠিক কইয়া মরে। কিতা ঠিক করি কাল বুঝিয়াও ঠিক কইতো না নি। উঠিয়া কর হযরত আলী রাদিয়াল্লাহু তাআলা আনহু মদ খাইয়া মাতাল অইয়া বুঝিল নমাজ পড়াইছে। হ্যাঁ, জোয়ান অকল জুরে কও নাউজুবিল্লাহ। নবীর শানো এক একটা ভাষা, ইতা হুনার বাদে জানর মাঝে ধড়ফড় আরম্ভ অইযায়। যে খাদিজার শানো আল্লায় নিজে সালাম জানাইছইন, যে খাদিজায় কুটি কুটি টেকা আল্লার রাস্তায় ব্যয় করিয়া ইসলামর খেদমত করছইন, এই খাদিজার শানো বেয়াদবিমূলক কথা, আমরা ইতা মুসলমান হিসাবে মানিয়া নিবার কুনু সুযোগ আছে নি? জুরে কও, আছে নি? মনো রাখতে অইবো, ই জমিনর মাঝে ই ধরনর কুলাঙ্গার অকল, যেতা কুলাঙ্গার অকলে নবীর বিরুদ্ধে মাতে, যেতা কুলাঙ্গার অকলে নবীর সাহাবী অকলর বিরুদ্ধে মাতে, অলি আল্লার বিরুদ্ধে মাতে, মাযহাবর বিরুদ্ধে মাতে, ইতারে স্পষ্ট জানাইয়া দিবার দরকার। তুমার লাগি দুনিয়ার যে কুনু দেশ থাকতে পারে, অন্তত পক্ষে সিলেটর জমিনো ফুলতলি সাবর মুরিদ অকলর এরিয়াত ঢুকতে অইলে তুমার বাপর ক্ষমতা অইলেও ছাড়তো না। জুরে কও, ঠিক নি না ঠিক নায়? এইবার রাখো। আরো অতারে লগইয়া যুগান দেওরা আরো কয়েকগু বার অইছে। সেদিন এক বেয়াদবে উঠিয়া কর, অগুরে বানাইতে আল্লায় 1500 বছর বুঝিল চিন্তা করছে। কত বড় ডাকাইত চিন্তা করো। উঠিয়া কর, অউ দুই মাল বানাইতে আল্লায় 1500 বছর চিন্তা করছে। আমি যতটা কথা কইয়ার, প্রত্যেকটা কথার প্রমাণ কিন্তু আমার গেছে আছে। অউ অনো গাড়ি তো আমার মৌলানায় আমারে দেখাইলা, হিগে গিয়া ওয়াজ করের, মক্কাত বইয়া অনো হজর ময়দানো উঠিয়া কর, কিছুদিনের মধ্যে মাযহাব পৃথিবী থেকে উঠে যাবে। সেদিন বেশি দূর নয়, মাযহাব ডিলিট হয়ে যাবে। বাংলাদেশ থেকে। হ্যাঁ, সারা ওয়ার্ল্ড থেকে, ইনশাআল্লাহ। কি ডিলিট হবে? মাযহাব। সেদিন বেশি দূর নয়, মাযহাব ডিলিট হয়ে যাবে। বাংলাদেশ থেকে। হ্যাঁ, সারা ওয়ার্ল্ড থেকে, ইনশাআল্লাহ। কি ডিলিট হবে? মাযহাব। তোর বাবার বানাইল মাযহাব, বেয়াদবর বেয়াদব। তুই কিতা বুঝাইতে চাস? ই জমিনর মাঝে যত কোটি মুসলমান আছে, প্রত্যেকটা মুসলমানর অন্তরর মাঝে আর কিচ্ছু থাকক না থাকক, আল্লার রসুলর মহব্বত আছে। আর এই মহব্বত যত সময় আছে, ই জমিনো নবীর আকিদারে, নবীরে অনুসরণ করা ছাড়া, সাহাবী অকলরে অনুসরণ করা ছাড়া, অলি আল্লারে অনুসরণ করা ছাড়া আমরার আর বিকল্প কুনু পথ অইতো পারে? জুরে কইতে অইবো, পারে না। এই তো এবো আমরা জানার দরকার, আমরার পূর্বপুরুষ অকল যে পথে গেছইন, আমরার নবী তনে শুরু করিয়া, সাহাবী তনে শুরু করিয়া এই পর্যন্ত। হ্যাঁ ভাই, আনবো, দয়া করিব। এই পর্যন্ত আমরার সিলসিলার বুজুর্গানে দ্বীন অকল যে পথে গেছইন, ইনশাআল্লাহ আমরা বুকুত আত দিয়া কইতাম পারি, আমরা হকর উপরে আছি, আমরা হক রাস্তার উপরে আছি। ইনশাআল্লাহ আমরা এই হকর উপরে টিকিয়া থাকতাম, চাইনি না চাই না? দয়া করি আত তুলিয়া কইতে অইবো, চাইনি না চাই না? চাইনি? এটা এই নতুন নতুন মুখ দেখিয়া হেদিন আমার একগে উঠিয়া কয়, "ইংলিশ জানে।" আমি কই বুলে, "জানে তো বেটা, আমরার বাড়ির খাউয়াই অইন।" কইছেন, আসল লগে যেন বেটা যে গিগুরে আপনারা কিতা কইন? আওয়া বা। ইগুরে কিতা কইন? আওয়া। আমি কইলাম, "আমরার আওয়ায় ইংলিশ জানে।" বুলে, "কিলা ইংলিশ জানে?" বুলে, "হুনতায়নি, এক বেটি গেছে, তাইর আঁশ পার না, আঞ্জা অইগেছে। মাগরিবর টাইম অইগেছে, আঁশ পার না। তুকাইতে তুকাইতে গিয়া দেখে ফুরকিত আওয়ায় আই অগুইন্তরে লিয়া চক্কর দে। ও বেটিয়ে ইটার, "এই আস না বে, আস না। আয় ওবায়দি আয়, আর না।" ও আওয়ায় খালি লিয়া চক্কর দের। এক পর্যায়ে গিয়া বেটিয়ে রাগ করিয়া উঠিয়া কইলে, "রে, ইগুন তোর কিতা বে? এই মকি, ইগুন তোর কিতা?" তো আওয়ার তো গলা একটু ভাঙ্গা থাকে। উঠিয়া কর, "wife, wife, wife." কিতা কইছে বুঝছো নি? মানে ওয়াইফ কইছে, ওয়াইফ। ইগুন বুঝিন তার ওয়াইফ। আমি কইলাম, "আমরার দেশর আওয়ায়ও ইংলিশ জানে রে। ই জাতর ইংলিশর দরকার নাই, যে ইংলিশে আমারে বেঈমান বানাইলিবো, ই জাত আমি লগ ধরতাম চাই না।" জুরে কও, ই জাত ইংলিশর দরকার আছে নি আমরার? ই জাত ডিজিটাল ওয়াজর আমরার দরকার নাই। মনো রাখইন জানো, আমরার একটা পরিচয় আছে। আমরা আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর দামনো ধরার লাগি হক্কানি ওলি আল্লাহ অকলরে অনুসরণ করিয়া আমরা যেলা আইছি, আমরার পূর্বপুরুষ অকল আইছইন, ইনশাআল্লাহ আমরা অউ পথে অউ মতে থাকতাম নি না থাকতাম না? যদি এর বিরুদ্ধাচরণ করি, ইন্নাল্লাযীনা ইউযুনাল্লাহা ওয়া রাসূলাহু, আমরার পরিণাম কিতা অইবো? ইখান আমি আগে কইছি, আল্লাহর লগে দুশমনি অইলো, রসুলর লগে দুশমনি অইলো। আর যদি এমনটা অই যায়, লাআনাহুমুল্লাহু ফিদ দুনিয়া ওয়াল আখিরা, আমরার উপরে লানত দুনিয়া এবং আখেরাতে। এর বাদে শেষ নি? জি না। ওয়া আআদ্দা লাহুম আযাবাম মুহিনা। হাশরর দিন চাচা যাইবা, হনো গিয়া আল্লায় কুটি কুটি মানষর সামনে বেইজ্জত করিয়া তানরে জাহান্নামর শাস্তি। আল্লাহ, তুমি আমরারে এমন গুমরাহি তনে হেফাজত রাখিও, কউক্কা আমিন। আরো জুরে কউক্কা আমিন। আমার ভাই অকল, বন্ধু অকল, হুজুর তশরিফ আনছইন, সুতরাং আমি আর বেয়াদবি করা উচিত অইতো নায়। দয়া করি যেরা খাড়া আছইন, আপনারা তশরিফ রাখউক্কা, বউক্কা। একজন মেহমান আইছইন, আপনারা দয়া করি বউক্কা। আল্লায় আমারেও মাফ করতা, আপনারারেও আল্লায় কবুল করতা, আপনারারেও আল্লায় মাফ করইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বেয়াদবি মাফ করতা।